หมายถึงว่าจักมันกำเนิดขึ้นแต่ยามใด หาปลายไม่มี หาต้นไม่ได้ หาปลายไม่มี หาที่สุดก็ไม่มี พูดเรื่องไกลๆ ก่อน ก็บ่ฮู้ว่าเฮาเวียนว่ายตายเกิดเพราะว่าความอยาก เริ่มต้นตั้งแต่ภพใด ชาติใด อสงไขยใด หาต้นบ่ได้ หาปลายบ่มี หาที่สุดก็ไม่เจอ ทีนี้เฮามาเทียบในชาตินี้ ในชาตินี้ ตั้งแต่เฮาเท่าที่จำความได้นั่น เฮาเริ่มต้นความอยากตอนใด เอาชาตินี้แหละ เริ่มต้นความอยากตอนใด จำก็บ่ได้ว่าเริ่มต้นอยากตอนใด ความอยากได้ต่างๆ แล้วก็ความอยากที่สุดตอนใด แล้วหาที่สุดของความอยากมีบ่ ในความอยากของตนเอง เอาแค่ชาตินี้แหละ จนถึงเดี๋ยวนี้แหละ ตั้งแต่จำความได้ แล้วมันสิสุดหม่องใด แล้วมันสิจบหม่องใด แล้วมันมีที่สิ้นสุดบ่ นะ จึงว่าตัณหาหาต้นไม่ได้ หาปลายไม่มี หาที่สุดก็ไม่เจอ เพิ่นจึงให้เฮาน้อมเข้ามาอยู่ในปัจจุบัน ปัจจุบันสำคัญที่สุด อันพวกเฮาถ้าจะพ้นจากต้นแห่งปัญหา ถ้าจะพ้นจากตัณหาที่หาที่สุดไม่ได้ จะให้เรามาเริ่มต้นในปัจจุบัน ทำเหตุ สร้างเหตุให้ดีที่สุด โดยไม่ต้องไปมีความหวังว่าเราจะ แม้กระทั่งความสงบ เฮาก็บ่มีความหวังว่าจะให้มันสงบ แม้กระทั่งความบรรลุอรหันต์ เฮาก็บ่ต้องไปตั้งความหวังว่ามันต้องบรรลุอรหันต์ นั่นแหละจึงว่าสร้างเหตุให้ดีที่สุด เหตุก็คือเป็นผู้มีสติความระลึกนึก นึกเข้ามาสู่ลมหายใจในกายตัวเอง คนเฮาส่วนมากบ่อยู่นำตนเอง 100 ล้านเปอร์เซ็นต์เลย ตั้งแต่เกิดมานี่สิบ่อยู่นำตัวเอง อยู่กับคนอื่น แต่เริ่มต้นเกิดมาคิดถึงแม่ คิดถึงแม่ คิดถึงอาหาร ความหิว ความร้อน ความหนาว ออกนอกกายเบิด ใหญ่ขึ้นมาในระดับหนึ่ง มีหมู่มีพวก คิดถึงหมู่ คิดถึงพวก คิดถึงอาหาร คิดถึงความสนุกสนาน นั่นแหละคือตัณหา ใหญ่ขึ้นมาอีกในระดับหนึ่ง อยากได้ผัว อยากได้เมีย คิดถึงไป เมื่อได้มาแล้วก็ขึ้นมาอีกระดับหนึ่ง อยากได้บ้าน อยากได้ความร่ำรวย อยากได้อำนาจ เกียรติยศ ศักดิ์ศรี คำยกย่องสรรเสริญ ชื่อเสียงต่างๆ นั่นแหละ จักมันสิสุดจั่งใดเด้ อันตัณหา ไอ้ความอยาก อยากไปเรื่อยๆ แล้วก็บ่มีผู้ใดจำความอยากของตัวเองได้เลย บ่ต้องเอาชาติที่แล้ว บ่ต้องเอาอสงไขยที่แล้ว เอาชาตินี้ อยากหยังแน่ เอา ผู้ใดจำหยังได้ อยากได้หยังแน่ อยากเป็นหยังแน่ อยากมีหยังแน่ อยากได้ อยากดี อยากมี อยากเป็นหยังแน่ มีผู้ใดจำความอยากของตัวเองได้บ่ บ่ได้ นั่นแหละ จึงบอกว่าตัณหาหาต้นไม่ได้ หาปลายไม่มี แม้กระทั่งชาตินี้ ปัจจุบันชาตินี้ ก็ยังไม่มีที่สุดแห่งตัณหา แล้วก็จดจำไม่ได้อีก ว่าตัวเองอยากอะไรไปมั่ง นั่นแหละ อยากบ่มีที่สิ้นสุด ดังนั้นจึง ตราบใดที่เฮายังมีความอยากได้ ดี มี เป็น การเวียนว่ายตายเกิดก็ย่อมเกิดขึ้น ดังนั้นเฮาจึงพยายามอยู่กับตัวเองให้ได้มากที่สุด ตัวเอง อิหยังคือตัวเอง ลมหายใจ ลมหายใจนั่นแหละ คือกายในกายอันหนึ่ง อันเป็นส่วนหนึ่งแห่งกาย ลมหายใจ อาศัยคำสอนพระพุทธเจ้ามาเป็นแนวทาง แล้วก็ปฏิบัติตาม โดยบ่ต้องหวังว่าจักสงบ โดยบ่ต้องหวังว่าจักบรรลุ นั่นแหละ เพราะว่าความอยากตัวเดียวเห็นบ่ คำว่าความอยาก ตัณหาหาต้นก็ไม่ได้ หาปลายก็ไม่มี หาที่สุดแห่งตัณหาก็ไม่เห็น เพราะว่าความอยาก บัดนี้เหมือนกันกับความอยากในการปฏิบัติธรรมก็เหมือนกัน อยากสงบอย่างนั้นอย่างนี้ นี่ตัณหา เห็นบ่ อยากสงบแบบนั้นแบบนี้ที่เคยได้ยินได้ฟังมา อยากบรรลุ อยากที่สุดคืออยากบรรลุ แต่ว่าก็หาที่สุดไม่ได้ เพราะมันมีค่า มันคาตัวอยาก คำว่าปัจจุบันขณะคือลมหายใจเข้าออก ความรู้สึกในกาย จับหลักนี่ไว้โลด กาย เวทนา จิต จิตกับผู้รู้ ผู้รู้กับจิตอันเดียวกัน รู้หยังล่ะจิตนี่ รู้สึกตัวในลมหายใจเข้าออกมั่ง รู้สึกตัวในเวทนา ในเวทนา อันต่อเนื่องสืบกันระหว่างลมหายใจกับอุณาโลม หรือปีตินั่นเอง จิตเป็นผู้ดู ผู้ควบคุม ผู้เห็นนะ นั่นแหละ กายเวทนาจิต จิตเวทนากาย รวมกันแล้วเป็นจิตหนึ่ง เพ่งอยู่ในอารมณ์ที่เป็นหนึ่ง ตั้งมั่นไว้เป็นเอกัคคตาจิต เอกัคคตารมณ์ แล้วมีความอิ่มเอิบเบิกบานแช่มชื่น ด้วยปีติปราโมทย์เป็นตัวรับประกัน ในการอยู่ในกายของเจ้าของเอง อยู่ เฮ็ดอยู่แค่นี้ โดยไม่ต้องไปหวังถึงความสงบใดๆ ทั้งสิ้น บ่ต้องไปหวังความสงบใดๆ บ่ต้องไปหวังการบรรลุในขีดในขั้นต่างๆ เลยเอิ้นว่าเฮ็ดปัจจุบันให้ดีที่สุด ปัจจุบันต้องบ่มีอนาคตในการหวัง อนาคตคือความอยากที่เฮาหวังไว้ว่า จักบรรลุฌาน 1 2 3 4 5 6 7 8 จักบรรลุหูทิพย์ตาทิพย์ จักบรรลุอตีตสังสญาณ อนาคตสังสญาณ ปุพเพนิวาสานุสติญาณ อยากบรรลุ อยากรู้ อยากเห็น อยากเป็น หลายอันหลายอย่าง นี่คือที่สุดของตัณหา หาไม่มี หาไม่เจอ บ่มี ฉะนั้นจึงคำว่าอยากถูกตัดออกไปเลย เหลือแต่ลมหายใจกับอุณาโลมหรือความรู้สึกในกาย ณ จุดใดจุดหนึ่ง ตั้งไว้ นี่เรียกว่าปัจจุบัน นี่เรียกว่าสติ นี่เรียกว่าปัจจุบันนขณะ ถ้าเฮาบ่คิดในความอยากได้หยัง นั่นแหละคือความสงบ ถ้าเฮาบ่คิดในความสำเร็จอยากได้อิหยังในการบรรลุ นั่นแหละคือการบรรลุ มันสิว่าง มันสิว่าง ปราศจากจุดหมาย มันสิบ่มีจุดหมาย จุดหมายหนึ่งสงบ จุดหมายสองบรรลุ ถ้ามันว่างจากความสงบ ถ้ามันว่างจากการบรรลุ คำว่าความสงบนี่หมายถึงยังคิดอยากสงบ สงบจริงๆ สิบ่มีหยัง เรียกว่าทำปัจจุบันหรือสร้างเหตุให้ดีที่สุด เฮ็ดอยู่แค่นี้ อันเรื่องอื่นๆ คำว่าธรรมบัดนี้ กาย เวทนา จิต ธรรม ธรรมนี่หมายถึง สัพเพธัมมานี่คือสิ่งทั้งหลายทั้งปวง คำว่าสิ่งทั้งหลายทั้งปวง ต้นไม้ ภูเขา คน สัตว์ สิ่งของ ดินฟ้าอากาศ น้ำ ฝน ฤดูกาล สารพัดนึกเรียกว่าธรรม คือสิ่งทั้งหลายทั้งปวง ทั้งมนุษย์และอมนุษย์ ตลอดทั้งสรรพวัตถุต่างๆ ต้นไม้ ภูเขา สายน้ำ ก้อนหิน ก้อนดิน และเรื่องราวต่างๆ นี่คือธรรม ธรรมภายนอก ธรรมภายในเด้ คือความคิดปรุงแต่งในรูป รส กลิ่น เสียง ตา หู จมูก ลิ้น กาย ใจ กระทบสัมผัสในบุคคล ในสัตว์ ในสิ่งของ ต้นไม้ สายน้ำ ฝุ่น หิน ดิน และเรื่องราวต่างๆ แล้วเรานำเข้ามาคิดเพื่อความอยากได้และอยากเป็นนี่เอง นี่คือธรรมภายใน ความพอใจและไม่พอใจจึงได้เกิดขึ้น สรุปเอาตรงที่พอใจกับไม่พอใจ หรือเอิ้นว่ากายเวทนาจิตธรรม ธรรมก็มีในธรรม ธรรมก็คือในความพอใจนั่นแหละ ถ้าผู้ใดละความยินดี ละความพอใจได้ตัวเดียว อย่างอื่นไม่ต้องละ ไม่ต้องเลิก แต่ว่าการละเป็นเพียงคำพูด คำพูด คำบอกซื่อๆ เด้ การละคือรู้สึกอยู่กับลมหายใจ รู้สึกอยู่กับอุณาโลม ความรู้สึกนิ่มนวลกลางหน้าผาก กลางหัว ปีติปราโมทย์เกิดขึ้นระหว่างท่ามกลางกาย แต่สิเว้าอย่างหนึ่ง คำว่านิวรณ์แปลว่ากังวลในสิ่งที่อยากได้ กังวลในสิ่งที่อยากเป็น นิวรณ์เกิดขึ้นบ่ได้ ดับแล้วเด้ ส่ำนั้นหนึ่งเด้ อย่าพากันไปคิดยาก อย่าพากันไปคิดเอาผลมัน จงสร้างเหตุ จึงบอกว่ามรรคเป็นต้น ผลเป็นปลาย มรรคกับผลคือสิ่งเดียวกัน คืออยู่ในลมหายใจนี่เอง คืออยู่ในความรู้สึกนี่แหละ สร้างเหตุไว้เช่นไร ผลก็เป็นเช่นนั้น ที่เพิ่นเว้าไว้ มันก็อยู่ในเหตุนี่แหละ นั่นแหละ ทุกคนสร้างเหตุในปัจจุบันขณะให้ดีที่สุดนะ สำคัญสติ ถ้าเป็นผู้สติวิริโย สติบริบูรณ์แล้ว การปฏิบัติเหมือนไม่ได้ปฏิบัติ แต่มันบ่มีอารมณ์เกิดขึ้นได้ มันจะรู้สึกตัวของมัน มันจะเห็นความคิดไป แต่ว่าบ่ได้ไปในสิ่งที่คิด ในสิ่งที่ตา หู จมูก ลิ้น กายเห็น ใจ จิตไม่คิดไม่นึก ความรู้สึกพอใจแล้วมันจะเกิดขึ้นมาได้ ตลอดทั้งทุกท่วงท่า ยืนเดินนอนนั่งเสมอกันเบิด บรรลุคือไม่บรรลุนั่นเอง หลายๆ คนถามพระอรหันต์เป็นแนวใด พระอรหันต์บ่ให้ยิ้ม บ่ให้หัว บ่ให้ไห้ บ่ให้ฮ้อง บ่ให้หิว บ่ให้หนาวบ่ บ่ให้คุยบ่ พระอรหันต์ อรหัตตะนี่แปลว่าผู้วางมือแล้ว จากทุกสรรพสิ่งทั้งปวง ทั้งบุญและบาป อรหัต ภาษาไทยเขียนอาว่าอรหันต์ ที่จริงอรหัต หัตถ์แปลว่ามือ ผู้มีฝ่ามืออันว่างเปล่า ผู้ไม่มีศัตรู ผู้ไม่มีศัตรู ผู้ไม่ถือเอาแล้ว ผู้มีมืออันว่างเปล่า อรหัตตะ บ่มีหยังในความอยากได้ อยากดี อยากมีเป็น ถ้ามันบ่มี มันบ่มีความอยาก สิเอิ้นว่าจั่งใดก็ช่างมัน แล้วก็ล่ะ พอ